อบายทุคติวินิบาต แล้วรอดพ้นจากนรกมาแล้ว มาเกิดเป็นมนุษย์ ก็จะอยู่ในสังคมที่มีแต่ความเบียดเบียน สังคมที่มีความเบียดเบียน ความอิจฉาริษยาเต็มแบบนี้ ผู้นี้เขาก็เลยสร้างเหตุมาบ่ได้ที่สิได้มาอยู่ในถิ่นที่มันเหมาะสม เมื่อบ่ได้อยู่ถิ่นที่เหมาะสม รับรองว่าเขาสิบ่ได้เสพคบกับสัปปุรุษแน่นอน เรียกว่า สัปปุริสูปัสสายะ ก็คือการเสพคบสัปปุรุษเนี่ย พระองค์บอกว่า เป็นคุณธรรมแรกที่เป็นธรรมไหลไปสู่ธรรมเพื่อสิเข้าถึงวิชชาและวิมุตติเลยเด้ ถ้าเฮาเว้าเรื่องของอาหารของวิชชา เห็นบ่ เริ่มต้นบทพยัญชนะที่เพิ่นบอกว่า เหมือนน้ำฝนหล่นไหลบนภูเขา เห็นบ่ ย่อมยังซอกเขาและลำธารให้เต็ม เห็นบ่ เมื่อซอกเขาลำธารและห้วยเต็มแล้ว ย่อมยังบึงน้อยให้เต็ม บึงน้อยเต็มแล้ว เห็นบ่ ย่อมยังบึงน้อย บึงใหญ่ จนไปฮอดสมุทรสาครให้เต็มฉันใด พระองค์บอก การที่เลือกเสพคบสัปปุรุษ ก็สิได้ยินได้ฟังธรรมะ เมื่อได้ยินได้ฟังธรรมะก็เฮ็ดให้เกิดมีศรัทธา เมื่อมีศรัทธาแล้วสิเป็นเหตุให้เธอน่ะเฮ็ดหยัง มีศรัทธาแล้วก็สิสำรวม โยนิโส เห็นบ่ เมื่อโยนิโสก็คือกระทำไว้ในใจโดยแยบคาย เธอก็สิสำรวมอินทรีย์ สำรวมอินทรีย์ก็มีสติสัมปชัญญะ มีสติสัมปชัญญะก็เป็นเหตุให้กายวาจาใจสุจริต กายวาจาใจสุจริตก็เป็นเหตุให้สติปัฏฐานสี่บริบูรณ์ สติปัฏฐานสี่บริบูรณ์ โพชฌงค์เจ็ดก็ถึงความบริบูรณ์ โพชฌงค์เจ็ดองค์แห่งการตรัสรู้เนี่ยบริบูรณ์ ก็เป็นเหตุให้เกิดวิชชาคือความรู้ เพื่อจะมารู้แจ้ง เพื่อเข้าสู่วิมุตติ การหลุดพ้นจากวัฏสงสารนี้เด้ เห็นบ่ การคบสัปปุรุษเนี่ย เป็นธรรมอันเป็นเหตุเบื้องต้นเลยเด้ ถ้าคนเนี่ยบ่ได้เฮ็ดจักสี่มาเนี่ย แล้วก็บ่แสวงหา บ่มีบุพเพกตบุญญาตา กรรมเก่าที่ได้สร้างมา ยากที่สิได้เห็น แม่นบ่